ครับผมพี่น้องครับ สวัสดีครับทุกๆ ท่าน กำลังอยู่กับบ่าวมี กับช่องอีสานบ้านข้อยเองพี่น้องผม มาพบมาพ้อพี่น้องหลังจากมายามมองกันกับพานเลาะไปแล้ว มาพ้อไม้ใหม่ไม้นี่ไม้เด็ดไม้ดีไม้ดัง มันกะอดใจบ่ไหว จริงๆ แล้วหม่องที่เฮาเว้ากันว่าเพิ่นเผาบุ้งเผาใดอยู่ทางพุ้นพี่น้อง บาดนี้มายามมองกับพานเลาะมาเห็นอยู่นี่พี่น้องผม มาเห็นอยู่นี่ มันอดใจบ่ไหวซะเด้ล่ะ บ่าวมีก็เลยเตรียมกับเหล็กแล้วก็เข้ามาอ้อย ถามว่าไกลบ่ ไกลคือเก่า ไกลมันก็ต้องมาแม่พี่น้อง มันสายนี่ บ่าวมีมันสายหาหนูน่ะนะ หาเบิดปีนั่นล่ะ คันมันมีหม่อง คือสิบ่หยุดน่ะ เกินกว่าพี่น้องสิเบื่อเนาะครับเนาะ พุ้นล่ะครับ ของเฮา เบิ่งไปฮอดพุ้นเนาะพี่น้องเนาะ พุ้น พุ้น ไกล บ่าวมียอมรับว่าไกล ไม้นี่ คันบ่เป็นคนมีความอดทนเนี่ยอีหลีนี่ ยากที่สิมาหมายจังซี่ได้พี่น้องผม เอ้า เหยื่อสูตรเด็ดคือเก่าของเฮา ข้าวเปลือก ฮำ แกบ แล้วก็กับเหล็ก บ่าวมีสิมีขี้ไต้ มีข้าวโพด มีขี้ไต้ มีข้าวโพด แล้วก็กับเป่า ลองเบิ่งสามอย่าง ไปพี่น้องผม บ่พูดพร่ำทำเพลง บ่ให้เสียเวลา ลุย บ่าวมีกะว่าขี่รถมาจอดแล้วสิย่างโดย มื้อเช้านี่พานเลาะได้ปลา บ่าวมีเว้าตรงๆ ว่าปลาดุกนาล้วนๆ ธรรมชาตินี่เป็นตาอ่อนซ้อนอ่อนซ้อน ปิ้งแซ่บๆ พี่น้องผม ห้วยเฮา น้ำเริ่มมา น้ำเริ่มมาพี่น้องผม คลองปลาเสี่ยมเด้อพี่น้องเด้อ คันนายายเห็นอยู่ก็มาตีเอาโลดปลา คันมีเบ็ดปลาดุก นี่บ่าวมีเฮ็ดหม่องไว้ นี่ สายล่าหนูมันบ่พลาดไปได้ดอกพี่น้องผม ขออนุญาตกวดจักหน่อยพี่น้อง นี่ละ แต่ว่าเฮ็ดไว้หลายก็บ่ได้ บ่แม่นทางถิ่นเฮา บ่าวมีว่าสิห้างไว้นี่ อ้อยนี่ เดี๋ยวมาเบิ่งนำกัน มันเป็นตาอ้อยอย่างเดียวก็สิอ้อย เป็นตาห้างก็สิห้าง โอ้ บ่พลาดพี่น้อง คันแนวนี่ บ่าวมีบอกได้เลยว่าบ่พลาด นี่แปว เดี๋ยวให้พี่น้องเบิ่งกันจ่อๆ นี่แปวพี่น้อง นี่แปว นี่ ออกนี่ เฮาสิอ้อยไส เฮาก็ต้องอ้อยนี่แม่นบ่พี่น้องผมนี่ ต้องอ้อยนี่ บ่าวมีสิวางไว้นี่เลย นี่ วางเข้าไว้นี่เลยพี่น้อง นี่ นี่ เฮาสิมายืนอยู่ไสบาด มันจั่งสิเป็นตาได้โป่งปาง โอ้ ไกลพี่น้อง ไกลโพด ไกลเกินไปว่ะ ต้องแปลงทางเหยียบใหม่พี่น้อง เอา จั่งใดกะแล้วแต่ละ บ่าวมีขอวางกับเหล็กเทิงสามหม่อง สิเฮ็ดอยู่นี่ หนึ่ง สอง สาม หั่นเด้อพี่น้องเด้อ เอา ลุย เอา หลังแรกผ่านไปพี่น้องผม หมายนี่บ่าวมีบ่ให้พลาดแน่นอนพี่น้อง เบิ่งเอาเด้อพี่น้องเด้อ เบิ่งเอา หมายนี่บ่ให้พลาด เอา ขออ้อยเข้าก่อนพี่น้อง ขออนุญาตอ้อยเข้าครับผม ปาง มันต้องจ่อนี่ มันต้องจ่อนี่ นี่พี่น้องผม มา สไตล์บ่าวมี สไตล์บ่าวมีพี่น้องผม เป็นจั่งใดพี่น้อง นี่ อันนั้นกะปิดไว้ ปิดไว้ ธรรมชาติ ธรรมชาติ คันบ่าวมียืนอยู่นี่ เดี๋ยวเข้าไป หั่นปั๊บ ได้การพี่น้องผม ไปหม่องที่สองต่อเลย บ่าวมีเล็งไว้แล้ว คือมันเป็นหมายขี้เก่าเขาเจ้าพี่น้อง เป็นหมายขี้เก่าเขาเจ้า เฮาต้องทำใจเนาะพี่น้องเนาะ บ่าวมีสิเอาไว้นี่บ่ เอาไว้นี่ดีพี่น้องผม เอาไว้นี่ซะ เอาวางไว้นี่เนาะพี่น้องเนาะ เอาวางไว้นี่ เอา เดี๋ยวจัดไปพี่น้องผม โอ้ย แต่ขวยหนู อ่ะ พี่น้องผม มาลุยกัน นี่พี่น้องผม นี่เด้อครับเด้อ ไป หมายที่สาม ก็มีอ้ายชายเพิ่นมาหาอยากหากินนำกันแหละครับ ฝั่งทางพุ้นเนาะพี่น้องเนาะ เฮาก็มาหมายห้วยของเฮา ซึ่งบ่าวมีก็ค่อนข้างมั่นใจว่าสิมีโตบ่มีโต ก็เฮ็ดให้พี่น้องได้เบิ่งกันแหละครับผม ว่ามันเป็นแนวใดเนาะพี่น้องเนาะ เอา นี่หม่องที่สาม บ่าวมี มันขวดมื้อเช้าพี่น้อง มันขวดมื้อเช้า จำเป็นต้องอ้อย เดี๋ยว พุ้นก็มีตัวนี้ เอา ขออนุญาตนะครับพี่น้องผม อีกหลังหนึ่ง ซึ่งคำว่าหมานบ่หมานนั่น บ่าวมีบ่สามารถสิรับประกันให้ผู้ใดได้ แต่ว่ามันก็ค่อนข้างที่เฮาหาอยากหากินเนาะพี่น้องเนาะ ไผมาหาอยากหากินก็เป็นธรรมดาของทุกคู่ทุกคน ทุกคู่ทุกท่านแหละครับ ก็หวังว่าสิหมานนำกันเนาะพี่น้องเนาะ เอา จั่งมาลุยกัน ค่ำๆ แลงๆ เฮามาลุย มาชม มาเชียร์กันเนาะพี่น้องเนาะ มา ขออีกจักหลังพี่น้องผม ขออีกจักหลัง อ่ะครับพี่น้องผม มาเบิ่งหลังที่สาม มาเบิ่งหม่องที่สามกัน บ่าวมีคือจั่งใดอยู่บุ เดี๋ยวนี้มาจั่งซี่ก็ได้พี่น้องเอ้ย ไหนๆ ก็ไหนๆ แล้ว คือมื้อเช้านี่ บ่าวมีมายามหม่องกับพานเลาะนี่ เห็นนี่พี่น้อง นี่เป็นก้อนขี้มัน นี่ก้อนใหญ่ๆ นี่ก็นี่ ขวดมื้อเช้า กัดมื้อเช้านี่พี่น้อง นี่ ก็เลยได้มาดักไว้นี่เนาะพี่น้องเนาะ ได้มาดักไว้นี่ นี่ แล้วก็อ้อยเข้าไว้หั่น คือบ่าวมีสิบ่ให้มันหนีไปไสนะพี่น้อง สิพยายามให้มันอยู่บริเวณนี้ สิมันอยู่ตีบริเวณให้มันเลยจั่งซี้นะพี่น้องผม เอา ไปพี่น้องผม ขอบคุณทุกไลค์ทุกซับทุกการติดการตามเหมือนเดิมคือเก่าพี่น้องผม จากหัวใจทีมงานอีสานบ้านข้อยเองพี่น้อง ส่วนอ้ายชายเพิ่นสิมากางหม่องก็บ่ฮู้ล่ะ เดี๋ยวไปเบิ่งเพิ่น เพิ่นอาจสิมากางหม่องเนาะครับเนาะ โอ้ เพิ่นกางหม่องพี่น้องผม เป็นภาพที่สวยงามในการทำมาหากินของชีวิตของทางภาคอีสานเฮาเนาะพี่น้องเนาะ เพิ่นก็กางหม่องคือกัน แล้วก็พานเลาะก็ได้พี่น้องผม ก็หวังว่าเพิ่นสิหมานเนาะพี่น้องเนาะ เอา ครับ ขอบคุณทุกไลค์ทุกซับทุกการติดการตามเหมือนเดิม คือการเบิ่งโฆษณาให้กันเนาะพี่น้องเนาะ หมายนี่ หมายอ้อยเหยาะนี่ ถ้าเบิ่งว่าบ่าวมีสิได้โตบ่ ถ้าบ่มีหยังผิดพลาด บ่าวมีว่าบ่พลาดแน่นอน ได้โตแน่นอน ยามมื้อแลงเฮามาเบิ่ง มาลุ้นกันพี่น้องผม พ้อกันคลิปหน้าครับพี่น้องผม คลิปนี้เอาไว้ส่ำนี้ มาอ้อยก็ต้องให้พี่น้องเห็นหมาย มาอ้อยก็ต้องให้พี่น้องฮู้ที่ไปที่มา บ่แม่นว่าทุ่ม 2 ทุ่ม ตี 3 ตี 4 มาแล้วมาบอกว่าหม่องหั่นหม่องนี่ พี่น้องบ่เห็นนำ คือบ่าวมีอยากให้ติดตามกันเป็นแบบว่าเป็นตอน ตอนนี้เฮามาอ้อยบาดเฮาก็มาหาสั้นโว้มาใดน่ะนะพี่น้องผม ให้มันเป็นขั้นเป็นตอนนะพี่น้องเนาะ ขอบคุณครับ สวัสดีครับ หม่องจักเซนบุนี่พี่น้องผม ส่วนนี้ก็เป็นหมายของบ่าวมี นี่ อ้อยเหยาะนี่แหละ ถ้าเบิ่ง ถ้าลุ้น ถ้าชม ถ้าเชียร์ ลุย